చెప్పొచ్చు. చేపలను తినటం వల్ల మెదడు బాగా పనిచేస్తుందట. జ్ఞాపక శక్తి కూడా మెరుగుపడుతూ ఉంటుందట. చేపలను బాగా తినటం వల్ల గుండె జబ్బులు వచ్చే అవకాశాలు గణనీయంగా తగ్గుతాయని అధ్యయనాలు వెల్లడైంది. చేపల్లో ఉండే ఒమేగా-3 ఫ్యాటీ యాసిడ్లు రక్తంలో ఉండే ట్రైగ్లిజరైడ్లను తగ్గిస్తాయి. దీంతో రక్తనాళాల్లో ఎలాంటి అడ్డంకులు ఏర్పడకుండా గుండె జబ్బులు రాకుండా ఉంటాయి. చేపలను తరచుగా తినడం వలన వాటిల్లో ఉండే డోపమైన్, సెరోటోనిన్ అనే హార్మోన్లు డిప్రెషన్ను తగ్గిస్తాయి. నిత్యం ఎదురయ్యే ఒత్తిడి, మానసిక ఆందోళనలు తగ్గుతాయని సైంటిస్టులు చెబుతున్నారు. చేపల్లో ఉండే ఒమేగా-3 ఫ్యాటీ యాసిడ్లు కీళ్లను